불닭볶음면을 발견하였다. 그 안에는 엄청나게 탱글탱글하고 좋은 액체괴물이 있었다. 아니, 이것은 뭐지? 쫀득쫀득한 아주 신비한 촉감이야. 아니, 이것을 내가 바로 들어가서 거대하게 만들어봐야겠어. 어느덧 시간이 지나고 펭귄은 완성을 하게 되는데, 아니, 내가 드디어 죄송합니다. 드디어 내가 완성을 하다니. 이야, 기분이 좋아라. 아, 좋아라. 아, 좋아라. 아, 좋아라. 열어볼까? 와, 정말 거대하잖아. 탱탱이, 눈 주워도 못 살 그런 탱탱함. 언제인지 모를 참 오래전 얘기. 소녀는 아무 말도 할 수 없었대. 시간이 흐르고 또 계절이 가도